আপনে রোজা নি? আচ্ছা, এখন যদি আমি আপনারে 500 টেকা দেই, তে রোজা ভাঙিবায়? এখন খাওয়া লাগবো কিন্তু। অউ দেখরানি পুকুড়ি বনের, অউ দেখো, হ্যাঁ, অউ দেখরানি পুকুড়ি বনের। মানে যেতা কইবায় আর কি তুমি। যুন কও তুমারে এখান লুঙ্গি লইয়া আইতাম, এখান স্যান্ডেল লইয়া আইতাম, যুন রোজা ভাঙ্গা লাগবো, খাওয়া লাগবো, ভাঙিবায়? হ্যাঁ? আপনার নাম কিতা? কিতা? ইজাদুল হক। বাড়ি কানো? নোয়াগাঁও। এখন যেন আপনার পাও নাই, অউ দেখো, হ্যাঁ? এখন আপনে কিলা, ইন্দে কিলা আইছইন? গাড়ি। আবার যাও কুনবালা? 7টাত? 4টাত? ও, তে রোজা ভাঙ্গিতায় না নি? আইজ ফতা সেহেরি কিতা দি খাইছো? হ্যাঁ? কি জাত মাছ? রৌ। তুমতানোর হই সস্তা নি এইদিকে মাছ? আচ্ছা, হুনো, এখন ভাঙ্গিতায় নি, যুন রোজা ভাঙ্গো, তে 500 টেকা দিমু, আর যুন ভাঙ্গো না, তে তুমারে তো কুন্তা দেওয়া যাইতো নায়। রোজা ভাঙ্গিতায় না নি? 500 টেকা দিলেও রোজা ভাঙ্গিতায় না নি? হ্যাঁ? কিতা লাগি? আমি কইয়ার আইজকুর রোজাগু ভাঙ্গিলাও, এর বাদে পেপসি দিমু, খাজুর দিমু, মানে যেতা কইবা, আপেল লইয়া দিমু, কমলা লইয়া দিমু, কলা লইয়া দিমু, যুন রোজা ভাঙ্গো, এর বাদে পয়সা আরো দিমু। লুঙ্গি লাগে, লুঙ্গিও দিমু। ভাঙ্গিতায় না নি? ভাঙ্গিলাও রে বা। কিতা করতায় তে, রোজা ভাঙ্গিতায় না নি? না, রোজা ভাঙতাম না। হ্যাঁ, অউ দেখো, কত মানষে তুমারে দেখরা যেন। রোজাটা যুদি ভাঙ্গিলাও, তে তুমারে তো পয়সাও দিমু কইলাম, বউত টেকা দিমু। হ্যাঁ? রোজা ভাঙতাম না। ভাঙ্গো, ভাঙ্গো, ভাঙ্গিলাও। না। কেনে? হ্যাঁ? ভাঙতাম না। হাছাও নি? হ্যাঁ, হাছাও। ও, তে এখন তুমি রোজা না ভাঙ্গিলে আমার কথা অইলো, যুদি রোজা ভাঙ্গো তে তুমারে পয়সা দিমু, হকলতা দিমু, আর যুদি রোজা ভাঙ্গো না তে কুন্তা দিতাম না। এখন কিতা করা যায়? ভাঙতাম না। দাওয়াত তেলর ট্যাঙ্কি আছে, থামাই গেলে। ভাঙ্গিতায় না নি? ও। দুই ট্যাঙ্কি থামাইলে। সব রোজা ধরতে পারবায় নি? কও ইনশাআল্লাহ। ইনশাআল্লাহ। আমরার লাগি দোয়া করবায় নি? দোয়া করিও, হ্যাঁ? হুনো, ইটা দি কিতা করতায় জানো নি? কিতা করতায়? ইফতার অক্ত ইফতার করিও, হ্যাঁ? আর আমরার লাগি দোয়া করিও, ওকে? যাও, আল্লাহর আল্লাহ। ই ভিডিওগু বানানির উদ্দেশ্য আমার আছিল যেন ইলা বউত ভালা ভালা মানুষ আছইন, ভালা ভালা মানষে ইলা ভিডিও মানে রোজা ভাঙ্গিলাইন। আর ই মানুষগুরে দেখানির মতলব আমার জাভেদ ভাইরে পাইছি, যেন আমি ওটা লাগি ট্রাই করছি, যেন মানুষকে রোজা ভাঙ্গে নি, কিন্তু মানুষকে রোজা ভাঙ্গিছে না, বউত পাক্কা দিলআলা মানুষ। আমি মেসেজ একটাউ দিতাম চাইয়ার, যেন ভাই অকল, আমরা তো বউত জোয়ান অকলে, কিছু কিছু জোয়ান অকল আছইন যেন রোজা ভাঙ্গিলাইন, এরারে ভাই অকল, অউ মানুষগুদি এক্সাম্পল দিলাম, যেন আপনারা অউ মানুষগুরে আমি 500 টেকা যাচিছি, কমলা যাচিছি, আপেল যাচিছি, কততা যাচিছি, কিন্তু মানুষকে রোজা ভাঙ্গিছে না। আর বউত পাক্কা দিলআলা মানুষ। আর আশা করি আপনারা ইলা কেউ রোজা ভাঙ্গিতা না, রোজা ধরিও। আর জাভেদ ভাই, কিতা খবর, রোজা কিলা যার? আলহামদুলিল্লাহ, ভালা যার ভাই। অনো একটা মানে কিছু বিকলাঙ্গ মানুষ পাইয়া আমি জিজ্ঞাসা করলাম আর কি, যেন ভাই আপনে রোজা ভাঙ্গিলাউকা, আপনারে 500 টেকা দিমু, আপেল দিমু, যেতা চাইন লুঙ্গি দিমু, মানে বেটাটা না করছে ভাঙ্গিতো। মানে আমি জিজ্ঞাসা করলাম মানে, রোজা ভাঙ্গিলাও তুমি, ওলা ওলা, মানে বউত পাক্কা দিলআলা মানুষ। তার লাগি মানে আমি এগু একটা মেসেজ দিলাম, আমি বেটারে কইছি যেন রোজা ভাঙ্গিলাও, কিন্তু কিছু মানে আমরার মানে আছইন আর কি, খুব গাইলাইবা কমেন্টো কইবা, দেখরায় নি কি রোজা ভাঙ্গাইলার ওলা ওলা, কিন্তু আমার উদ্দেশ্য ইখান নায়, আমার উদ্দেশ্য অখান যেন অউ মানুষগুরে আমরা টেকাও দিয়া যাচিছি, লুঙ্গি দিয়া যাচিছি, সবতা দিয়া যাচিছি, কিন্তু রোজা ভাঙ্গিছে না। দেখো, হয়, ওটার লাগি ফলো করা, ইয়ে করা, হয়, হয়। আল্লাহ মানষরে। একটা মেসেজ দিলাম যেন অউ মানুষগু যদি রোজা ভাঙ্গিল না, তে আমরা তো বউত ভালা ভালা ইলা কিছু মানুষ আছইন ভাঙ্গিলাইন, প্লিজ দয়া করি রোজা ভাঙ্গিও না, রোজা ধরো। হয়। আর আশা করি সবর ভিডিও ভালা লাগছে। আসসালামু আলাইকুম, জয় আই অসম। জয় আই অসম।